คนอีสาน เป็นชาวอำเภอภูพาน วันนี้เป็นวันพระนะ ไม่ต้องประนมมือ นั่งฟังสบายๆ วันพระมีความหมายกับพวกเรานะ ที่ปู่ย่าตายายของเรา บรรพบุรุษของเราพากันนำพาพวกเรานั้น ให้รู้จักวันพระวันศีลเนี่ย ประเพณีโบราณสมัยก่อน ซึ่งเดี๋ยวนี้มันสมัยใหม่หมดแล้ว ให้รู้จักเว้นวรรคไว้ วันพระวันเจ้านะ เซาเมื่อย เฮ็ดงานมา 7 มื้ออาทิตย์หนึ่งนะ ฮอดวันพระมากะหยุด ปลดงัวปลดควายสมัยก่อน แบบดำไฮ่ดำนาอยู่กะหยุด พากันไปวัด ไปเสียหญ้าวัด ทำกิจกรรมทางวัดทางวา พระเจ้าพระสงฆ์เพิ่นแนะนำให้เราทำอะไรเนี่ย สรุปแล้ว บรรพบุรุษของพวกเรา นักปราชญ์บัณฑิตสมัยก่อนนะ เพิ่นแบ่งไว้ให้คนละครึ่ง ทางบ้านเมือง ชาวบ้านก็ครึ่งหนึ่ง ทางวัดก็ครึ่งหนึ่งเนี่ย สมัยแต่ก่อนบ้านเมืองมันบ่เจริญ เครื่องไม้เครื่องมือบ่มีนะ หยุดพักเซา นี่เพิ่นจึงบอกว่าวันพระวันศีลนั่นหยุด ปีหนึ่งมีเฉลี่ยกันแล้วนั่น วันพระก็มีอยู่ พากันลงวัดลงวา แต่เดี๋ยวนี้กาลเวลามันผ่านไปแล้ว เดี๋ยวนี้บ้านเมืองเดือดร้อน หาอยู่หากิน ปานนั้นก็ยังบ่กุ้มปากกุ้มท้อง เห็นบ่ อย่างพวกญาติโยมที่มานี่มันเฒ่าแล้วนี่ มันสิเข้ากะโหลงแล้วนี่นะ สู้ชีวิตมาตลอด อายุมาขนาดนี้แล้วนี่ ลูกหลานที่เกิดใหม่ใหญ่รุ่นมาก็พากันไปหาอยู่หากินอยู่พู้นแหล้ว กรุงเทพฯ พู้นล่ะ รับจ้างรับบ่ายเป็นคนงานเขา ได้เงินมาแล้วก็ส่งมาให้พ่อให้แม่ให้ญาติพี่น้องทั้งหลายทั้งปวงซื้อข้าวกิน เลยพากันถิ่มนาเลยบัดนี้ บ่มีไผเฮ็ดแล้วบัดนี้ ซื้อข้าวสำเร็จมากินละ ซื้อข้าวถุงมากินละ น้อยนักน้อยหนาละสิเฮ็ดบัดนี้ แต่ก่อนนั้นมันบ่มี เงินก็บ่มี ข้าวก็บ่ได้หลวงได้หลาย สิซื้อข้าวขายข้าวก็ใส่ล้อใส่เกวียนกัน เอาใส่ยุ้งใส่ฉาง บ่พอสิเหลือ ก็เลยเป็นคนแบบว่าหาอยู่หากินพอกุ้มปี หม่องสิเก็บก็บ่หลาย หมดแล้วก็เฮ็ดใหม่ การไปมาหาสู่สัญจรกันก็บ่ได้ไปง่ายมาง่ายแบบนี้ จั่งสิไปกรุงเทพฯ ไปเป็นปีพู้นน่ะ เบิ่งดู ฉะนั้นพวกเราที่มาถึงเวลานี้แล้วเนี่ย อายุขนาดนี้แล้ว ลูกๆ หลานๆ ไปหาอยู่หากินต่างบ้านต่างเมืองแล้ว เอาลูกมาให้พ่อให้แม่ให้ป้าให้ยายเลี้ยง เนี่ย เห็นบ่ ถ้าเฮาบ่สังเกตเบิ่ง เฮาก็บ่รู้แหละว่ากาลเวลามันผ่านไปขนาดใดแล้วนี่ ความเหินห่างจากวัดวาก็คือกัน ถ้าวัดใดมีการละเล่นสนุกสนานเพลิดเพลิน มีมหรสพครบงาน คนหนุ่มคนสาว คืออย่างงานบุญบั้งไฟแน่ บุญพระเวสแน่ บุญนั่นบุญนี่แน่เนี่ย ผู้เฒ่าก็อยู่บ้านน่ะ สมัยก่อน คนหนุ่มคนสาวก็พากันไปเซิ้งบั้งไฟ บั้งไฟบ่ขึ้นก็เอาลงขี้ตม นี่เห็นบ่ กาลเวลามันผ่านมาขนาดนี้แล้ว ให้พวกเรารักษาไว้ พวกเราผู้เฒ่าแล้วนะ ที่มีลูกมีหลานแล้ว เห็นบ่ โรคภัยเมื่อกี้นี่ย่างมาแม่ออกนั่น เว้าปัดตาดไปนำนะ ผู้นั้นก็เข้าโรงพยาบาลแล้ว ผู้นั้นก็ซอมใจอยู่ เบิ่งหนู เห็นบ่ ฉะนั้นความตายนี่มันใกล้เข้ามาแล้วนี่เนาะ อย่างวันพระนี่แหละ วันพระ วันนี้เนี่ยเป็นวันพระ พากันมาลงวัดลงวา ไหว้พระสวดมนต์ เป็นการเก็บคะแนนสะสมไว้ อมันสะสมหลายๆ แล้ว ก่อนนอนก็พากันภาวนาพุทโธ ตื่นนอน ศีลมันก็เกิดขึ้น การได้ยินได้ฟังมันก็เกิดขึ้น ก็บ่ฮ้าย บ่จ่ม บ่ด่า บ่ป้อย ลูกๆ หลานๆ นั่น ผู้ลางคนมาวัด กลับไปป้อยจ่มลูกเต้าเหล่าหลานนั่น จ่มอยู่เพราะนั้นน่ะ เห็นบ่ ใจมันเศร้าหมองแน่น่ะ เฮาเฒ่าแล้ว ใกล้สิตายแล้วน่ะ เตรียมตัว อย่างพวกเราตื่นเช้าขึ้นมานี่ นึ่งข้าวเป่าไฟนี่ มันเป็นโดยปริยาย เป็นหยัง ผู้เฒ่ามันนอนบ่หลับ มันตื่นยามดึก ตื่นมาแล้วก็ส่องเบิ่งขี้ตะเว็น ปานใดสิแจ้ง ปานใดสิแจ้งนะ มันบ่คือเป็นเด็กน้อยเด้ เป็นหนุ่มเป็นสาวนะ กินข้าวแซ่บนอนหลับแล้ว เฒ่ามาแล้วนะ มันรอดเจ็บรอดตายมาแล้วนี่ ยังเหลืออีกน้อยหนึ่งนี่ นั่นก็เข้าไปหาตายนะ เห็นบ่ ผู้นั้นตาย ผู้นี้ตาย พอเราบ่พิจารณาดูแล้ว มันก็เห็นมันเป็นธรรมดา กิเลสมันก็ด้านๆ มึนเข้าไปเรื่อยๆ จนว่ามันก็บอกบาปบ่มี บุญบ่มีล่ะ ลูกผัวตัวเมียไผก็คมหน้า คม 10 คม 5 ไป เห็นของผู้ใดก็ลักซกมกจี้ บ่มีความเกรงใจแล้ว หนักๆ เข้า ลูกหลานกินยาบ้า ขึ้นไปฮ้องอยู่เทิงหลังคาพุ้น เห็นบ่ นำบ่นำซ้ำ ขอเงินแม่หลายบ่มีก็เอาไป พ่อแม่ขังเจ้าของไว้ได้นี่ ย้านลูกฆ่า เห็นบ่ หนักเข้า หนักเข้า ไฟจูดเฮือนเจ้าของ เบิ่งดู มันอยู่ยากในโลกเดี๋ยวนี้ มันบ่แม่นมันอยู่ง่ายเด้ ฉะนั้นรีบขวนขวายพากันทำความดีสะสมไว้ ทำเทื่อละเล็กเทื่อละน้อยไป อันนี้ จนเมื่อใดปีใดปีหนึ่ง ชาติใดชาติหนึ่งพุ้นล่ะ ได้พบพระศรีอริยะเมตไตร มันยังสิพ้นกรรมมันนี้ มันก็เลยเป็นสิ่งที่น่าเบื่อหน่ายนะ ให้เห็นมันความเบื่อหน่ายนะ เห็นบ่ แล้วก็อย่าพากันจ่มสะไล มันคือยากแท้น้อ ทุกข์แท้น้อ ว่าซั่น ไผเฮ็ดให้หัวสูล่ะ ผัวเนี่ยไปหาเอาเองแม่นบ่นี่ เมียมันไปหาเอามาเองแม่นบ่นี่ อยู่นำกันไปอยู่นำกันมาก็ลูกขลาดออก จ่ม เนี่ย จ่มหาสิแตกบ่ นั่นล่ะ พากันเฮ็ดยอมรับความจริง ฉะนั้นภาวนานี่มันบ่ได้ใช้เงินหลาย นึกพุทโธ ธัมโม สังโฆน่ะ อันนั้นล่ะ ก็ว่าอีกละ นึกไปนึกไป ได้ไปสัง ก็บ่เห็นถืกหวยรวยเบอร์ เอาแป้งไปหาลูบต้นไม้นั่นต้นไม้นี่ ไปลูบใส่ท้องขี้กระตู มีความหวัง มีความหวัง เนี่ย บึดหนึ่งมีพระธุดงค์ย่างมา ผ่านไปผ่านมา จักแม่นพระบ่แม่นพระ อ้าว ไปละ ไปขอเลขขอหวยแล้ว อาจารย์เอ้ย อยู่ในป่าช้านี่บ่ฝันดีแน่บ่ ขะน้อย มันเป็นสาระแก่นสารอันใดเดี๋ยวนี้ ตัวบุญจริงๆ น่ะ คือตัวที่ใจมันปีติน่ะนะ พระบิณฑบาตมื้อเช้านี่ล่ะ เอาข้าวใส่บาตรเพิ่นแล้วเนี่ย เอามากล้วยใส่เข้าไปล่ะ เกิดความภูมิใจนะ อันนั้นล่ะบุญแท้ แต่เฮาไปเข้าใจว่าบุญต้องถูกหวยรวยเบอร์ มั่งมีดีได้ เฮาไปเข้าใจแบบนั้น มันก็ไปซับซ้อพระเจ้าพระสงฆ์บ่ให้ฝันดีฝันงาม บ่มีเครื่องรางของขลังของดีของเด้อบ่ พระก็เอาใจโยมก็ส่งให้ โยมก็ 100 คน 1,000 คนก็ถืกดอกจักหน่อยหนึ่ง ซ่าลือกันไป พระดีพระเก่ง นี่เห็นบ่ มันก็เลยแบบสมรู้ร่วมคิดกัน ลืมหลักไป หลักคือภาวนาน่ะ รักษาศีลน่ะ ศีลก็อีกละ จะบ่มีไผเห็นก็บ่เป็นบาปดอก บ่ผิดศีลดอก มันบ่แม่น เฮาปลูกหมากอึหมากแตงไว้ในฮั้วในสวนเฮาหั่นน่ะ ผู้นั้นผู้นี้ไปลงท่งลงนา ไปไล่งัวไล่ควายมา เด็ดเอา เจ้าของมาเห็นก็ป้อยจ่ม บัดทีนี้ผู้ไปเด็ดเอาน่ะ คือเขาเด็ดเอาคือกัน ป้อยจ่มคือกันน่ะ แท้ที่จริงอะ มันคิดว่า โอ้ เขาก็ปลูกยากเนาะ ของแม่ตู้นั่น ของป้านี่ สิเอาก็บอกเขา แม่ตู้เอ้ย ข้อยเอาบักแตงเจ้าเด้อ เนี่ย เดี๋ยวนี้มันบ่มีล่ะ เบิ่งแต่มะม่วง บักอึ บักแตงเนี่ยไปยัง คือได้ใกล้มือหม้อมันหม้อแล้วก็เอาโลด นี่ มันบ่มีความละอาย บ่เกรงใจกัน เนี่ย ของแนวอื่นก็มือคือกันล่ะ ไปในเฮือนบุญเฮือนทานก็เอาบ่วงเอาซ้อนเข้ามาบัดนี้ บ่เป็นหยังดอก นั่น เห็นบ่ มันค่อยยับขึ้น ยับขึ้นแล้วบัดนี้ แล้วก็มาจ่มกัน บ่นเพ้อละเพ้อพันนี่ อันนี้พวกเฮาสังคมบ้านนอก พวกสังคมในเมืองน่ะยิ่งมหาการเข้าไปอีก หนักกว่าเฮาอีก ฉะนั้นศีลธรรมนี่มันจึงอยู่ในใจของพวกเราได้ อันนี้ อย่าไปเว้าละกิเลสพระนิพพานมา โสดา สกิทาคา นาคาน่ะ เอาแค่อยู่กุ้มกินกุ้มปากกุ้มท้องนี่ก็เอาละ จั่งซี้ ถ้าพวกเรามีพุทโธอยู่ในใจของเราก่อนนอนตื่นนอนนี่ นู่นเวลาเจ็บไข้ได้ป่วยนู่น อย่างลูกศิษย์อาจารย์หลายคนที่เป็นมะเร็งนี่นะ ได้จมพึ่งพุทโธแล้ว นอนอยู่ในห้องไอซียูคนเดียวน่ะ สิเอาเมียมากำแข้งกำขาบ่ มานวดมาเฟ้นให้บ่ มันแฮ่งเจ็บตื่มแล้ว เอาเบิ่งแม้ว่าบ่เชื่อข้อย บ่เชื่ออาจารย์ ผู้ใดสิออกลูกนี่ไปเอาไปนวดเมียเบิ่งหนูเอา มันสิเซาบ่เจ็บเน่อ เมียละสิตายล่ะ อื้อ อื้อ อื้ออยู่ ทั้งแม่ก็สิตาย ทั้งลูกก็สิตาย เห็นบ่ มันยากขนาดนั้นล่ะ ไผเพิ่งไผได้เดี๋ยวนี้ แล้วไผหาให้เฮาบัดนี้ เฮาแล้วหามาเองน่ะ อยากได้เอง คันบ่ได้ก็ผิดปกติ เดี๋ยวนี้ แต่ผู้ใดบ่มีลูกมีผัวมีเมียน่ะ ได้มาแล้วก็หาข้าวหาน้ำยัดใส่ปาก ใหญ่ขึ้นมาแล้วก็บ่ฟังความแล้ว หนีจากพ่อจากแม่ไป เห็นบ่ โลกเดี๋ยวนี้ แต่ว่าภัยอันตรายก็เกิดขึ้น ข้าวยากหมากแพง เงินหายาก นี่เห็นบ่ ฉะนั้นล่ะ เราพากันพึ่งศีลพึ่งธรรม นี่ อย่างเฮามานี่ เห็นบ่นี่ ต่างคนต่างเอาข้าวเอาน้ำมาล่ะ พระเจ้าพระสงฆ์เพิ่นฉันเสร็จเรียบร้อยแล้วก็ซุมกัน กินกัน อาหารคนละถ้วย คนละบ่วง คนละหม้อ แล้วก็เฮ็ดเวียกเฮ็ดการตามครูบาอาจารย์เพิ่นสั่ง ถ้ามันมี ถ้าบ่มีก็กลับบ้านไผบ้านมัน อยู่ในบ้านพุ้น พระเพิ่นก็ทำงานของพระ โยมก็มีงานของโยม เนี่ย ถ้ามีงานกิจการร่วมกัน วันพระวันศีลจึงมารวมกัน อย่างที่ว่ามาน่ะ อันนี้ล่ะคือสิ่งที่มันเป็นธรรม เพิ่นแบ่งให้แล้ว จะคิดเบิ่งหนูนี่ ปีหนึ่งนี่ 365 วันนี่ มีวันหยุด พักผ่อน เซามีแฮง คือวันพระวันศีลนี่ สมัยโบราณน่ะ เพิ่นแต่งไว้ให้แล้ว แต่กาลเวลาผ่านไปตอนนี้นี่ ไม่มีวันพระวันศีลแล้ว เราอยู่บ้านนอกขอกเขมรจั่งซี้ ห่างไกลความสังคมเมืองแบบนี้ เราก็ยังพอมีเวลาใกล้ชิด เห็นพระเจ้าพระสงฆ์ เห็นผ้าเหลือง เช้ามาตื่นมา ใส่ หุงข้าวเป่าไฟใส่บาตร เห็นบ่ อันนี้ แต่พวกที่อยู่ในเมืองกรุงเทพฯ นั่น จักมันยังเป็นได้หยัง อันนั้น สัมปะสัมปุ้ย พระจริงพระปลอม โยมหลอกพระ พระหลอกโยมอยู่หั่น จกตากันอยู่ เห็นบ่ เป็นข่าวนะ เป็นข่าว เป็นข่าวนะ นั่นล่ะ เฮาสิอยู่จั่งใดในโลกอันนี้ มาที่นี่ ฉะนั้นในขณะที่เรายังมีชีวิตเห็นผ้าเหลืองอยู่นี่ ให้พากันเอาใจใส่ อีกไม่นานเกินรอดอก ไม่กี่ปีดอก เราก็ตายจากโลกนี้ไปแล้ว เห็นบ่ บ่มีไผอยู่ค้ำฟ้าดอก เอาฟืนใส่ไปเผาเป็นขี้เถ้าอันนี้ เดี๋ยวนี้เรากลายเป็นซื่อๆ แต่ก่อนนี่เห็นเรื่องการตายนี่เป็นของที่น่ากลัวเด้ เดินผ่านผีป่าช้านี่ก็บ่อยากไปละ ไล่งัวไล่ควาย แค่งัวควายมันเข้าผีป่าช้าแล้วนี่ บ่เข้าไปนำแล้ว คู่มื้อนี่ด้านมึน มันบ่มีละ เห็นบ่น่ะ ความเห็นน่ะ เลยไปกว่าหั้น บาปบ่มี บุญบ่มี เห็นบ่ เด็กน้อยคุมื้อนี่ จักผัวไผเมียไผ เป็นคนงานในกรุงเทพฯ ก็นอนในบ้านพักคนงานก็จักมึงจักกูแล้ว นี่ เหล้าเข้าปากความยากก็หายไปแล้วบัดนี้ นั่น เห็นบ่ โลกมันเสื่อมทรามลงไปเรื่อยๆ ล่ะ ศีลธรรมมันบ่มีไผเฮ็ด บ่มีไผรักษาดูแลล่ะ ถดถอยลงไปล่ะ เฮาสิอยู่จั่งใด สิพากันอยู่จั่งใดเดี๋ยวนี้ ถ้าเราคิดได้ไปเป็นล่ะนี่ พากันเฮ็ดขึ้นมาล่ะ พากันอยู่ อยู่หยัง อยู่เพิ่งวัดเพิ่งวานี่ล่ะ อย่างเพิ่นพาไหว้พระสวดมนต์ทำวัตรเช้าวัตรแลงนี่ เห็นบ่ อันนี้ล่ะเป็นเครื่องหมายนี่ ให้พวกเราน่ะ เห็นเป็นตัวอย่างแล้วก็ไปเฮ็ดเอาในบ้านในเฮือน จั่งซี้ ครูบาอาจารย์ ผู้เฒ่าผู้แก่สมัยก่อนพาเฮ็ดพาทำน่ะ ให้พากันเฮ็ดเอา ต่อจากนี้ไปข้างหน้านี่ อยู่ยาก เบิ่งหนู ทั้งยาใบ้ ยาไอ ยาอี ลูกๆ หลานๆ พากันกิน เอาไปเอามาพ่อแม่เฮ็ดกรงขังพ่อแม่ได้เดี๋ยวนี้ กรงขังบ่แม่นกรงขังอันคนติดยาได้เดี๋ยวนี้ กรงขังคนบ่ติดยาได้เดี๋ยวนี้ คนเป็นพ่อเป็นแม่พุ้น มันบ่เฮ็ดกรงขังไว้จั่งใดมันสิฆ่าเอา เห็นบ่ข่าวในข่าวน่ะ อยู่ยาก เห็นบ่ บ่มีพ่อมีแม่แล้วมันใกล้เป็นสัตว์เดรัจฉานเข้าไปแล้วเด้อเจ้าเอ้ย ถ้าบ่มีวัดมีวาเป็นที่พึ่งนี่ ฉะนั้นพวกเราน่ะ ถือว่ามีโชคมีลาภแล้วนะ อายุปูนนี้แล้ว ผ่านมาขนาดนี้แล้วน่ะ ให้พากันตั้งอกตั้งใจ ตื่นเช้ามานึ่งข้าว เป่าไฟใส่บาตร อีกบ่จักกี่ปีก็ตายละ เนี่ย ก็สิมีความดีติดโตไปแหน่จักหน่อยหนึ่ง ความภูมิใจอันนั้นน่ะ ให้พากันฟัง แล้วก็พากันทำ เฮ็ดเอา อย่าปล่อยให้ชีวิตน่ะมันล่วงเลยไปซื่อๆ มืดแจ้ง มืดแจ้งอยู่หั่น ยับเข้า ยับเข้า ยับเข้าไปหาความตายน่ะ พากันเข้าใจเด้อ แม่ออกทั้งหลาย เอา ต่อจากนี้ไปพากันตั้งใจรับพรนะ เวลาเพิ่นให้พรมาก็แผ่เมตตาไป บ่มีประมาณนะ เข้าใจบ่